ఛానల్ని సబ్స్క్రైబ్ చేయండి, నాకు సపోర్ట్ చేయండి. ఫ్రెండ్స్, మీరు ప్రేమిస్తున్నారు, రిలేషన్షిప్లో ఉన్నారు, కానీ ఎదుటి వ్యక్తి మీతో అంతే సిన్సియర్గా రిలేషన్షిప్లో ఉన్నారా, లేకపోతే మీతో జస్ట్ టైం పాస్ చేస్తున్నారా అంటే ఈ రోజుల్లో చాలా సహజం అయిపోయింది. ఒక అమ్మాయి ఇద్దరు ముగ్గురితో మాట్లాడుతూ అది ప్రేమ అని చెప్పి వాళ్ళను భ్రమలో పెట్టడం, ఒక అబ్బాయి ఒక అమ్మాయితో మాట్లాడుతూ ప్రేమ అని చెప్పి ఇంకా ఇద్దరు ముగ్గురితో పులిహార కలపటం, అది చాలా సహజం అయిపోయింది. అది ప్రేమ కాదు, కేవలం టైంపాస్, ఆకర్షణ మాత్రమే. వాళ్ళల్లో కొందరు చాలా సిన్సియర్గా వాళ్ళు సీరియస్గా తీసుకుంటూ ఉంటారు. అలాంటి వాళ్ళు ప్రాణం కంటే ఎక్కువగా ప్రేమిస్తూ ఉంటారు. ఇక వాళ్ళు కూడా, ఎదుటి వ్యక్తి కూడా వీళ్ళతో సిన్సియర్గా లేకపోతే భరించలేరు. మరి వాళ్ళు సిన్సియర్గా ఉన్నారా లేదా అని తెలుసుకోవటం ఎలా? మీరు ముందే జాగ్రత్త పడాలి. ఒక వ్యక్తి వచ్చి మీరంటే ఇష్టం, మిమ్మల్ని ప్రేమిస్తున్నాము అని చెప్పినప్పుడు